喂，大家好啊！今日過成點樣樣啊？今日係咪好忙碌呢？抑或係已經步入假期嘅呢個節奏呢？嗱，我哋今晚呢個主題有啲特別嘅。我哋今晚呢成晚都係做關於 Om 嘅嘢。咁首先呢，我哋係做一個係同 Om 有關嘅調息法啦。咁又跟住呢，今晚嘅靜心都係 Om 嘅靜心嚟嘅。咁咧，同平時嘅靜坐有少少靜心有啲唔同咧，就係今晚係比較抽象嘅。咁我哋個注意力係擺喺邊度咧？真係擺喺你自己身體嘅感覺嗰度，你感受嗰度，去感受嗰種連結，同埋感受一啲比較抽象嘅感受嗰度，好冇？好啦，咁我哋而家眯埋眼睛，揾翻自己嘅呼吸先。係啦，手板打開，輕輕咁樣坐直。但係唔好僵直咁樣，個身係放鬆咁樣坐直，做幾下深長嘅呼吸，吸氣，微微咁樣蹬直個脊骨，呼氣放鬆，有意識咁樣放鬆你嘅身體，去留意一下身體邊一個部分係比較僵硬嘅，或者係好緊緊嘅感覺，即係好 tight 啊，好 stiff 嘅感覺咧，就將佢放鬆。呼氣嘅時候，將呢啲僵硬啊、緊繃嘅感覺，將佢呼咗佢出嚟。係啦，吸氣嗰陣時候，微微咁樣將個脊骨拉直啲。好啦，呼氣放鬆，手板打開。嗱，我哋今晚咧做嗰個 Om 嘅調息法係點樣樣咧？Om 呢個聲咧，其實係由三個聲音合成一齊嘅。咁我哋將佢拆開佢，逐個逐個咁樣做。做嘅時候係點樣樣啊？就係我哋深吸一口氣，呼出嚟嘅時候咧，就將個聲音做出嚟。好啦，我示範一次喎。第一個聲音係啊嘅聲音，嗱，吸氣啦，然後隨住發出啊嘅聲音，嗰啖氣就係咁樣用完啦。就係咁樣樣，得唔得？好啦，我哋舒服咁樣坐好。我會形容一下個聲音係點樣做嘅，所以你冇需要睇一睇我點樣做，無論點樣都好，我只係擘大把口做聲音嘅啫，所以你擘大眼裝我咧都係一樣嘅啫，所以聽住個指示去做就得噶啦。嗱，舒服咁樣坐好，手板打開，我哋發第一個聲音係啊嘅聲音，嗱，吸氣。將注意力擺喺身體嘅感覺嗰度，去留意一下你嘅腹部、胸部同埋頭部嘅感覺。嗱，好啦，我哋正式開始咯喎。第一個聲音，吸氣，一齊發出個聲音。去留意下，睇下腹部有冇震動嘅感覺，心口、頭部。好啦，同一個聲音，我哋做多兩次，咁你可以更加細緻咁樣觀察，隨住聲音出嚟嘅感覺。好啦，吸氣，
去注意身體嘅感覺。係啦，呢個聲音第三次咯喎，最後一次啦，吸氣。放鬆。好啦，做第二個聲音。第二個聲音咪嗚咁樣樣，個嘴嘟起，好似我哋要吹蠟燭咁樣嘅嘴型。又係吸飽一啖氣，將呢啖氣隨住聲音將佢送翻出去。吸氣。嗚。又係注意身體入邊嘅感覺，有冇感受到震動呢？喺腹部、心口、呢個頭頸呢？好啦，同一個聲音，我哋做多兩次，又係可以細緻咁樣去觀察，隨住聲音出嚟嘅感覺。好啦，吸飽一啖氣，吸氣。呼。好啦，最後一次呼嘅聲音，吸氣。呼。去留意身體嘅感覺之餘呢，亦都可以注意下你而家個心智嘅狀態。你嘅頭腦係咪依然係非常之嘈吵、忙碌咁樣，好多雜念跑出嚟？抑或已經係安靜落嚟，慢慢慢慢靜同埋定咗落嚟呢？好啦，我哋做第三個聲音，係合埋嘴唇嘅，咁樣樣，好似喺鼻孔喺成個頭顱發出個嘅聲音。好啦，我哋吸氣。嗯。去察覺身體入邊出現嘅感覺，亦都察覺你狀態嘅變化。好啦，同一個聲音，我哋做多最後一次，吸氣。嗯。嗯。去享受呢一種靜定嘅感覺。繼續眯埋眼睛。嗱，我哋今晚做呢個靜心咧，亦都係一樣啦，係我哋嘅師傅 Sri Ravi Shankar 係帶我哋做嘅，又係啦。聽指示嘅時候咧，係冇需要好用力去聽。嗱，靜心咧，我哋又叫做無為嘅藝術，就係你乜嘢都唔需要做，只不過好舒服咁樣坐喺度，
然後聽住指示，可以做到幾多就做幾多。有陣時聽漏咗冇所謂，繼續呼吸就得㗎喇。然後享受當中嘅過程，然後呢，靜心就慢慢慢慢自己會出現，自己會發生㗎喇，好冇？咁我哋而家開始今晚嘅靜心。Let's sit with the spine erect. 我哋舒服咁樣坐好， Relaxed. 放 आराम 鬆， से बैठ जाइए। अब 舒 हम 服 क्या 咁樣 करेंगे? 坐， हाथ उठाएंगे सांस लेते लेते। 舒服咁樣坐，同你嘅呼吸一齊。 सांस छोड़ते वक्त हाथ नीचे जाएगा। 我哋今次做呢，就係個手向上升起，慢慢落返去。嗱，個呼吸係 Eyes 跟住手嗰 closed 個 and 動 breathe 作係配 in, 合一齊 breathe 做嘅。 out with the hand movement. 隨住手嘅動作，我哋配合個呼吸，或者隨住個呼吸，我哋配合手嘅動作。你可以擘大眼瞄一瞄手嘅動作，好簡單嘅啫。個手板打開係向上嘅，雙手係向上，慢慢升起，升到去膊頭嘅高度。然後呼氣嘅時候呢，個手板係向下咁樣樣，慢慢落到去大概大髀嘅位置。係啦，吸氣手上嚟，呼氣手慢慢擺翻落去，吸氣手上嚟，呼氣手慢慢擺翻去大髀嗰度。吸氣手上嚟，呼氣手慢慢擺翻喺大髀嗰 And 度。 relax. दाहिने हाथ को बाएं हाथ के ऊपर रखें. 好啦，放鬆， 可以 ज्ञान 平落 मुद्रा में 嚟。 बैठे. Sit with your right palm over your left palm. 而家右手擺喺左手上邊，手 Smile 把 on your 向 face. 天，帶住笑容。सांस लीजिए. 深呼，啪出嚟， सांस लीजिए. 氣， हा, हा. 啪啪， शांत हो जाना. 放鬆， सांस ली. 吸氣， Big smile. Ha, 帶住 ha. 大嘅笑容，啪出嚟，哈哈，兩下哈聲。 फिर एक बार सांस लिए. Take a deep breath in. 吸氣， Ha, 深吸氣， ha. 哈哈哈出嚟。好似我哋咧有啲痰棘咗喺喉 Keep 嚨 your 咁樣，咁樣 attention 哈出 on 嚟。 your navel region. 將注意 नाभि 力 के 擺喺 आसपास अपना ध्यान रखें. 肚臍嘅位置， चेहरे में मुस्कान हो, जो भी संवेदना हो उसको रहने दें. Whatever is the sensation, just let it be. 無論有咩感覺出嚟，有呢 Good, 啲感覺 bad, 喺 not 度， so good. All the sensation, just let it be. 舒服嘅感覺，唔舒服嘅感覺，由佢出嚟，唔好抗拒。अब सांस लेते हुए छाती के रीजन पे आ जाए. Bring your attention to your chest region. Take a 將 deep 注意力 breath in 擺喺你個心口，吸氣， and let go. 呼氣，放鬆。注意 And 力 a 擺 deep 喺心 breath 口， in. 再吸氣， Huh, huh. 呼呼， Relax. 放鬆。 सांस लीजिए, 吸 रोकिए. 氣，
呼閉呼氣，發個聲音，呼呼， relax. 放鬆。Once again, 再一 breathe 次 in. 吸氣，呼呼呼呼， Now bring your attention to your neck, throat, and the head above. 而家將注意力擺喺頸、喉嚨同埋對上嘅頭部、को ढीला छोड़ दे रहे हैं, छाती को 頭 ढीला 頸 छोड़ 嘅位 दिया. 置。 अब अपना ध्यान गर्दन और सिर यहाँ रखें. 將注意力停留喺頭頸、喉嚨嘅位置。सांस लीजिए. 吸氣， Hmm. 跟住發呢個聲音出嚟。Another deep breath in. 再深吸氣， Another deep breath in. 再深吸氣， Become aware of its tiny point 12 inches above your head. सिर के ऊपर 12 अंगुल के 將 ऊपर 注意力擺喺你頭頂一 शांत 個好 बिंदु 小嘅點嗰度。 Become aware of a tiny dot 12 inches above your head. 將注意力擺喺頭頂對上12寸嘅一個小點嗰度。 वहां पर अपना मन और प्राण को रखें. Keep your prana and mind there. And 將你 relax 嘅 the 注意力 whole body. 擺喺嗰度，然後放鬆。
Let every cell of the body and every corner of the mind cool down. 讓你每一個細 शरीर 胞、 के कण कण 心智 शीतल 嘅每一個角落 शांत हो 都 जाए। 靜定落嚟，冷靜落嚟。 जो भी हो रहा हो होने दे। Whatever is there, let it be. 無論有咩感覺、 Success, 有咩感受， impurity, let them all be there. 有任何嘅不純粹、不純正，有 All 佢喺 can 度。 be digested. Like the 所 earth 有 that digests all the menu. 所有都能夠被消化，好似जो भी 土地咁樣，能夠 दोष है 消 वो 化所有 सब 嘅嘢。 मिट जा रहे हैं अपने आप। प्रसन्न चित्त से विश्राम करें। 放鬆，放下， शरीर और मन की सारी विषमताएं दूर होती जा रही है, धीरे धीरे होने दें। Let go all your effort. सभी प्रयत्न छोड़कर विश्राम करें। 放下所有要用嘅力，放鬆。
यत सर्वाणि भूतानि प्रतिभाति स्थितानि च यस्मिन् प्रलयं यान्ति तस्मै सत्यानि नमः। सर्वस्वरूपे सर्वेशि सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोस्तुते। दुर्गे देवी नमो। ओम शांति शांति शांति। And slowly and gradually 慢慢咁樣，漸漸咁樣 become aware of your body and surrounding. 去注意到你嘅身體同埋身處嘅環境， धीरे धीरे शरीर और परिसर के प्रति सजग हो जाए। मुस्कुराते मुस्कुराते गहरी सांस लीजिए। 吸氣， और मुस्कुराते 呼出 मुस्कुराते 嚟， सांस छोड़ो। 再吸氣，呼晒出嚟。 और धीरे धीरे慢慢咁खोल樣， सकते। Slowly and gradually you may open your eyes. 漸漸咁樣，你可以擘大眼睛。係啦，如果你想嘅話，你可以繼續眯埋眼，或者係伸展雙腳，瞓低休息。咁我哋今晚呢個呼吸與心同行呢一個環節呢，去到呢度就結束啦。咁祝大家今晚瞓得好好啦，同埋有一個好愉快嘅假期。咁我哋聽晚呢，我哋會做一個月圓靜心嘅。咁我哋聽日再見啦，晚安。